ސޫރަތުލް ކާފިރޫން. بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. قل يا أيها الكافرون. ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ކާފިރުންނޭ! لا أعبد ما تعبدون. ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗަކަށް ތިމަންކަލޭގެފާނު އަޅުކަމެއް ނުކުރައްވަމެ. ولا أنتم عابدون ما أعبد. އަދި ތިމަންކަލޭގެފާނު އަޅުކަން ކުރައްވާ އެއްކައުވަންތަ އިލާހަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ނުވަމުވެ. ولا أنا عابد ما عبدتم. އަދި ތިޔަބައިމީހުން އަޅުކަން ކުރި ތަކެއްޗަށް އަޅުކަން ކުރާނެ ބޭކަލެއް ކަމުގަ ތިމަންކަލޭގެފާނު ނުވަމެ. ولا أنتم عابدون ما أعبد. އަދި ތިމަންކަލޭގެފާނު އަޅުކަން ކުރައްވާ އެއްކައުވަންތަ އިލާހަށް އަޅުކަން ކުރާނެ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ނުވަމުވެ. لكم دينكم ولي دين. ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީނެއް، އަދި ތިމަންކަލޭގެފާނަށް ތިމަންކަލޭގެފާނުގެ ދީނެއް.